자연이 빚어낸 다채로운 세계 신비로움은 인간에게 가장 큰 위안이며 동경의 대상이 됩니다. 찰나의 봄날에 펼쳐지는 대자연의 색. 푸른 숲을 뒤덮은 붉은색의 황홀한 자태. 다채로운 소수 민족들의 뿌리에 새겨진 짙은 민족색. 자연에 둘러싸인 땅. 사람의 발길이 쉬이 닿지 않아 간직된 찬란한 색. 정말 향기로워요. 색에 반하고 향에 취하는 여정. 세상 너머 숨겨진 자연의 색을 찾아 떠납니다. 해발 600m에서 1200m에 달하는 중국 윙구이 고원 동부에 위치한 구이저우. 봄의 전령사로 불리는 진달래 숲을 찾아가는 길. 시작부터 황홀한 붉은빛이 펼쳐집니다. 두견화가 100리나 이어진다는 그 해발 1000m 되는 이 고지대로 조금 올라왔어요. 두견화를 제가 생각할 때는 이렇게 작은 정도? 이 정도로 생각했는데 완전히 나무예요. 길이가 50km에 이르는 협곡 구릉지대에 펼쳐진 꽃천지. 울긋불긋 진달래가 푸른 숲을 뒤덮었습니다. 진달래 꽃이 100리나 뻗어 있다고 백리두견이라 불리는 바이리드 쥐안. 해발 1400m에서 1800m의 산지에 야생으로 군락을 이룬 꽃사는 세계적으로도 드물다고 합니다. 마치 새하얀 눈이 내린 눈꽃 같다가도 붉은 노을이 비껴간 듯 불타는 진달래숲. 꽃분홍의 진달래가 보여주는 색채가 다채롭습니다. 바이리드 쥐안에는 각기 다른 23종류의 야생 진달래가 자생하고 있습니다. 와, 점점 다른 색깔 꽃들이 다 계속 나타나고 있는데 품종이 아주 여러 가지라고 들었거든요. 이야. 진달래들은 색마다 붙여진 이름이 있습니다. 이슬구슬이라는 뜻의 루쭈. 분홍색 꽃 여러 개가 함께 폈다고 불리는 펀탄. 붉은 진달래는 말머리 위에 장식하던 원앙을 닮았다고 해서 마잉이라 이름 붙여졌습니다. 서로 다른 색을 피운 역동적인 생명의 꽃바다. 걸음을 옮길 때마다 붉은 꽃파도가 일렁입니다. 이것 좀 보세요. 이 조그만 봉우리가 이 많은 꽃을 가지고 있어요. 이렇게 피고 있죠? 봉우리를 열었고 여기 하나가 제일 먼저 폈네요. 그리고 이렇게 엄청난 한 다발의 꽃으로 다 개화를 하는 거예요. 아담한 봉우리를 가진 꽃송이는 수줍게 기다렸다 대범하게 자태를 뽐냅니다. 부드러우면서도 강렬하고 소박하면서도 화려합니다. 두견화가 들어있는 꽃 빵인가 봐요. 어린 시절 뒷동산에 핀 진달래로 화전을 부쳐 먹던 추억이 떠오릅니다.
쉐쉐. 말랑말라요. 따뜻해요. 맛있겠다. 아, 뜨거. 와, 진짜 두 견화가 들어있어요. 오, 야, 이 두 견화는 어떤 맛일까? 향기롭고 따뜻하고 맛있습니다. 나비든 사람이든 꽃을 찾아 모여드는 건 당연한 자연의 이치겠죠. 진달래 숲의 다채로운 색만큼 눈길을 끄는 진귀한 나무가 있습니다. 여기는 나무가 분명히 한 나무인데 두 가지 꽃이 폈어요. 한 나무에서 요 색깔 분홍색이 피고 또 이 빨간색 꽃도 피었습니다. 이거 참 희한한 풍경인데요. 어떤 나무의 경우에는 7가지 색깔도 핀다고 해요. 이 많은 꽃 중에 이런 경우는 오늘 처음 봤어요. 송이송이 색색의 왕관을 쓴 진달래. 중국 당나라의 시인 백거이는 두견화를 두고 이 땅의 꽃이 아닌 듯하다고 노래했었죠. 대시인이 동경한 봄의 색입니다. 와, 저기 울긋불긋한 두견화가 전통 건축물하고 어우러져서 정말 한 폭의 풍경화 같습니다. 바이리도 주야는 야생에서 자란 진달래 숲의 규모가 100평방킬로미터가 넘어 세계에서 가장 큰 천연 꽃밭으로 불리기도 합니다. 이 두견화 꽃밭. 왜 세계에서 가장 큰 천연 꽃밭이라고 했는지 알 것 같습니다. 근데 꽃밭이라고 하기에는 너무너무 커요. 그래서 이 산 전체가 다 두견화로 뒤덮여 있습니다. 자연이 빚어낸 세계의 향연. 흉내낼 수 없는 자연의 색이 주는 영감은 깊은 울림을 줍니다. 꽃그림을 그린 지난 15년 동안 한 번에 이렇게 많은 꽃을 마주하긴 처음입니다. 이쯤에 우리 고향 마을에는 두견화가 산등성 위에 드문드문 피었었거든요. 근데 여기는 두견화가 산 전체를 아주 빼곡하게 아주 활짝 피어서 너무 새롭고 황홀해서 제가 스케치로 한번 남겨야 되겠어요. 붉은 빛으로 불타는 푸른 숲. My life is brilliant. My love is pure. I saw an angel. Of that I'm sure. 자연이 선물한 매혹적인 봄의 색이 화폭을 물들입니다. 또 한 폭의 추억이 그려졌습니다. You're beautiful. You're beautiful. You're beautiful. 진달래 숲을 터전으로 삼은 이들이 있습니다. 진달래 숲 주변에는 한족과 랴오족, 이족을 비롯한 다양한 민족이 각자의 전통을 지키며 다채롭게 살아갑니다. 매년 진달래가 온 산을 덮을 때면 랴오족은 꽃축제를 엽니다. 뭔가 지역 축제 같은데요? 전통 복장 입은 아이들도 보이고 여자들이 다 여기 민속 의상을 입었어요.
리오. 오늘 왜 이거 입었어? 오늘 축제라서 입었어? мя오족은 소수민족 가운데 가장 화려한 복장을 입는 민족 중 하나입니다. 심리 안팎의 8개촌 동족들이 모이는 날. мя오족이 1년에 한 번 여는 태아오 화제는 젊은 남녀가 모여 사랑을 나누는 날이기도 합니다. 축제에서 가장 중요한 건 촌장과 마을 남자들이 산에 올라 선별한 나무, 화수입니다. 정성껏 장식한 나무는 선조들에 대한 존경과 후손의 번영, 그리고 아름다운 생활에 대한 동경을 담고 있답니다. 我跟你说，每一年我们都要举行一次这个跳花节。这个跳花节的来由就是说，我们族本民族这个五谷丰登啊，生儿育女，传宗接代，哎，非常简单。这个第一，第二就是说，祝愿我们本地方的老百姓就是说幸福安康，所以要挂36个鸡蛋红鸡蛋，要挂36朵红花。 以表达我们苗族对我们祖先的崇拜。 후손들이 대대손손 이 나무 마냥 꽃을 피우고 열매를 맺으며 번영하기를 기원하는 뜻으로 꽃은 젊은 여자를, 달걀은 젊은 남자를 나타낸다고 합니다. 소박한 폭죽으로 축제의 시작을 알립니다. 화려하게 차려입은 여자들이 갈대로 만든 전통 악기인 루셩의 음악에 맞춰 춤을 추는 동안 남자들은 마음에 드는 여자를 점 찍어준답니다. 자연이 빚은 그림 속에 살아가는 소수민족들은 저마다 화려한 색깔과 개성을 뽐내는 유화 같습니다. 전통의 색이 발해간다고는 하지만 축제를 즐기는 마음이 있는 한 계속 이어지겠죠. 사랑을 꽃피우는 축제가 화려하고 즐거운 건 당연할 테니까요. 만물이 피어나는 시기에 이 꽃축제를 통해서 지역민들이 하나가 되고 또 전통을 잘 지켜가는 모습이 인상적이고 아주 즐거웠습니다. 자연이 빚은 색과 전통을 지키는 민족색이 선명하게 펼쳐진 구이저우를 떠나 옛 시인들이 동경한 이상향. 무릉도원의 고장 후난으로 향합니다. 중국의 대표적인 시인 도연명은 도화원기에서 깊은 산속에 숨겨진 아름답고 평화로운 낙원, 무릉도원을 그렸는데요. 그곳이 바로 후난의 도화원이라고 합니다. 복숭아 나무 옆에 이 호수가 같이 있으니까 이 바람에 복숭아 향기도 같이 풍겨오고 아주 향기롭고 시원하고 참 좋습니다. 물빛마저 분홍빛으로 물들이는 봄. 도화원기의 한달락처럼 강가를 거니는데 복숭아 나무숲이 싱그러운 꽃향기를 풍겨옵니다. 중국의 역대 문호들이 찾아와
주옥 같은 글을 남긴 선경의 땅, 타오화위안. 이곳엔 도연명의 사당이 자리 잡고 있습니다. 아, 여기 무릉도원을 노래한 도연명 동상이 사당에 있네요. 벼슬에 연연해하지 않고 절개를 지키며 세상을 피해 숨어 살았던 시인 도연명. 부패한 지배층으로 인해 백성들이 고통받자 낙향 후 국화농사를 지으며 가난을 벗삼아 은거했습니다. 그는 은거하며 쓴 도화 원기를 통해 이상향에 대한 꿈을 표현해냈고 그것이 후대에서 말하는 무릉도원입니다. 무릉에 살던 한 어부가 우연히 찾은 선경. 물과 산, 동굴에 쌓인 세상과 단절된 곳. 도화원기 속 마을을 닮은 곳이 실제로 있답니다. 마을은 사방이 모두 산으로 둘러싸여 있어 찾기가 쉽지 않은데요. 게다가 동굴을 통과해야만 비로소 마을로 들어갈 수 있습니다. 아, 산을 오르다가 이 동굴을 만나서 들어오니까 너무 시원하고 좋습니다. 그런데 사실 이 동굴은 진시황 때 폭정을 피해서 피난 온 그 진나라 사람들이 이 동굴을 지나서 저쪽 밖에 마을에 정착을 하고 마을을 형성했다고 합니다. 칠런촌 마을은 진나라 사람들이 정착한 데서 붙여진 이름입니다. 도화 원기 속 어부가 마주한 풍경이 이랬을까요? 진나라 때의 옛길과 대나무로 조성된 복도. 세상의 속도에서 비껴선 듯한 아담하고 소박한 풍경이 정겹습니다. 이렇게 올라오면서 마을 풍경을 내려다보니 왜 이분들이 그 당시에 진시황 폭정을 피해서 이곳을 피난처로 삼았는지 알 것 같습니다. 산의 지형이나 여러 가지가 굉장히 안전하고 그리고 또 이 호수나 산새나 복숭아꽃이 만발한 이런 전경들이 또 다정해서 새로운 삶을 시작하고 또 꽃 피어내기에도 좋은 지형 같습니다. 산과 호수, 동굴 속에 숨겨진 마을. 꼭꼭 숨은 세외도원에도 실록이 찾아왔습니다. 도화 원기 속 마을 사람들이 어부를 초대해 대접했듯 길에서 만난 낯선 이를 따뜻하게 맞아줍니다. 野茶是用生姜、芝麻、茶叶、花生米、黄豆、大米擂制而成的擂茶，我也来尝一下。那这个碗里啊，我也可以用那个开水冲， 고소한 향이 用 나요. 这个冲就可以了的。 와, 이건 걸르지 않고 이대로 마시는가 봐요. 마치 그 음식처럼 깨도 보이고 풀잎 향도 나고, 몸이 금방 훈훈해지는데요. 막 갈아서 그 자리에서 따뜻하게 마시니까 정말 차의 향도 그렇고 이 다른 들어간 것들, 뭐 곡식들도 그렇고 다 어우러져서 아주 구수하고 향기롭습니다. 이곳에선 첫 잔만 마시면 도둑이요. 두 번째 잔을 마시면 손님. 세 번째 잔을 마셔야
비로소 친구가 된다고 합니다. 陶渊明以前住这儿，他最喜欢的是菊花。 아, 꽃이 점점 피어나고 있는데요. 차를 많이 마실수록 정을 받는다는 뜻이랍니다. 아, 향이 정말 깊고 향기롭습니다. 아, 옛날 도연명 선생께서 제일 좋아하시는 꽃이 국화라고 하셨는데 그분께서도 이렇게 국화를 차로 만드셔서 이 아름다운 풍경을 보시며 즐기셨을까 그런 생각이 듭니다. 정말 향기로워요. 자연 속에 숨겨진 낙원. 며칠간 머물다 집으로 돌아간 어부가 다시는 찾지 못했다는 신비한 마을이 정말 이곳은 아니었을까요? 이제 다시 물길을 건너 세상 속으로 돌아갑니다. 아까 마을에 들어설 때는 산을 타고 또 동굴도 지나고 해서 어떻게 이렇게 숨어있는 마을이 있을까 이런 생각을 했거든요. 근데 또 나갈 때는 이 호수를 통해서 배를 타고 나가고 어떻게 이렇게 보석 같은 마을이 숨어 있을까 싶습니다. 이 노젓는 소리와 이 고요한 숲속 이렇게 보니 마치 2000년 전 풍경 속으로 다시 돌아온 것 같습니다. 누구나 한 번쯤 모든 걱정을 잊고 행복하게 살 수 있는 이상향을 꿈꿔본 적이 있겠죠. 상상 속이 아닌 지금도 어디에 있을 것만 같은 아주 소박한 그런 곳 말이죠. 자연의 색을 그대로 간직하고 있는 곳이 바로 낙원이요 이상향 아닐까요? 삶을 풍요롭고 아름답게 더해주는 자연. 그 속에서 조화롭게 살아가는 사람들. 찬란한 봄은 대지도 사람의 마음도 물들입니다. 사계절마다 보여주는 자연의 색. 찬란한 봄빛은 자연이 건네는 가장 큰 위로이자 선물입니다. ഗ്യാസ് സ്റ്റൗണ് വെച്ചാൽ